আসসালামু আলাইকুম বদ্দা। ওয়ালাইকুম আসসালাম। কেন আছো ভাই? ভালা আছি। বদ্দা, তোঁয়ারে হতা হইতে চাইদ্দি। সামনে শুক্রবারে আঁর মাইয়াফোয়ার হামি। এক্কান যাইনে ছবি টবি দিবে দে রে। ওরে বিয়া হডে দে? বিয়া দিদ্দে বদ্দা মুজ্জে টেক। ফোয়ার বাফর নাম কি দে? ফাহিম চৌধুরী। ফোয়ার নাম কি? ফোয়ার নাম অইলদে ইসিয়াক। নাম কি দে? বাড়ির নাম অইলদে বদ্দা 8 নম্বরর বাড়ি। ওরে ফোয়া কি রে দে? ফোয়া ইতারে তুমি আইসিনি, বিয়া টিয়া গরি, আঁর মাইয়াফোয়ারে সই ইতারে লই যাইবো দে রে। আচ্ছা বদ্দা, ঠিক আছে, তুমি হামাহা যাই, আঁই যাই, ঠিক আছে? ও বাজি, আঁই তোর ফসলরে বিয়া দিলাম দে হডে, ইতার মাইয়াফোয়ারে বিয়া দি ফেলাতে ইতারে অলার হাতে। এডে কিছু গরি ফরিবো। ইয়ান 8 নম্বর বাড়ি না? আয়ো। ফাহিম চৌধুরীর ঘর ইয়ান। ইয়ান। বদ্দা আছে না? ফাহিম চৌধুরী আছে না? অনে কি বইয়ন না? অনে হন, অনরে তো ন চিনিলাম, অনে হুত্তুন আইস্যন দে? আঁই কলার বাজারত্তুন আইছিলাম দে। উগ্গো মাইয়াফোয়া চাইলাম দে বলে। আঁই আইছিলাম দে, অনর ফোয়াল্লা মাইয়াফোয়া চাইলাম দে এত্তুন। আঁই তোঁয়ারে উপকার গরিবল্লা আইছিলাম দে। হন্ডইল্যা উপকার, আঁই তো ন বুঝিলাম। মাইয়াফোয়া যিবা চাইতাল্লা ইবা তো ভালা ন। কি হঅ তুমি এগিন? মাইয়াফোয়া ভালা ন, মাইয়াফোয়া টিচার লেইক্কে দে ইবার লাই দায় দাগগুলো। ওই আত্মীয় স্বজন যাইয়েরে ধরি নিদে। ইবাল্লা আরো 8-10 জনত্তুন ঘরে আইস্যি। এডে বিয়া ন অদে, এডে তোঁয়ারে দি ফেলার দে। অনরা যাচা বাছা গইজ্জন না? না, এরকম যাচা বাছা তো ন গরি। আচ্ছা ভাই, যাই হোক, তুমি কিন্তু আঁর বেশি উপকার গইজ্জো। অনে যে গাড়ি ভাড়া দিয়েনে এত হষ্ট গরি আইস্যন, ইয়ার লাই অনরে অনেক ধন্যবাদ। আচ্ছা ভাই, যাই, আঁই যাই, যাই। আচ্ছা ভাই, ঠিক আছে। অনে আঁর বেশি উপকার গইজ্জন। বাজি, এই মাইয়াফোয়া যদি আঁই আনতাম, আঁর ফোয়ারে কি জোয়াব দিতাম দে? তোর বাফরে উগ্গো কল দি। আমার কি রে, আঁর বেনে কলে। হ্যাঁ, বদ্দা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কেন আছন অনে? জি, ভালা আছি। অনর মাইয়াফোয়ার লয় যে বিয়ার হতা হন অইয়ে, ইয়ান ক্যান্সেল গরি দি। তোরে আঁই কি অইলাম, আঁই কি অইলাম? অনর লয় আত্মীয়তা গরিয়েরে বেশি ভুল গরি আঁরা। আঁর মাইয়াফোয়ার জীবন কেন শেষ? আর অনর লয় আঁই হতা হন ন অইয়ুম। কি রে? আঁই হনো বেয়াকুফ না হনো? আঁই কিল্লাই মাইনষর হতা হুনির? আর ইবা কিল্লাই গাড়ি ভাড়া হরসা গরিয়েরে এডে আইস্যি? এত হষ্ট গরি আঁর হতা হই গিয়ে। আচ্ছা, আঁই তো আঁর উগ্গো বন্ধু আছে। তো ইবাত্তুন, ইবারে কল দিলে তো এহন হবর বেক ফাইর। তাই বন্ধু ইবারে কল দি। হ্যাঁ বন্ধু, আঁই ফাহিম হইদ্দি। ইয়া, তোর বাড়িত লং মিস্ত্রি ছবি হদে চিনস না? হ্যাঁ, লং মিস্ত্রি ছবি? ইবা তো আঁর বন্ধু বেডা। ও, চিনন না, চিনলে গম এনে। ছবির মাইয়া যিবা আছে, ইবারে অনে চিনন না? ইবারে তো আঁই চিনি। তো এই মাইয়া কি ভালা না? তো হইলে। মাইয়াফোয়া তো মাদ্রাসাত পড়ে। ইবা পাঁচ ওয়াক্ত নামাজ পড়ে। ইবা তো আঁর ফোয়ারে পড়ায়। মাইয়াফোয়া ইবা এলাকার মধ্যে সুনাম আছে। হে, আঁই তো ভুল গরিলাম। একজনর হতা ধরি ভুল গরি। কি দোষ বন্ধু? ইবার মাইয়ার লয় আঁর ফোয়ার সম্পর্ক ঠিক অইয়ে। তো এহন আর একজনর হতা ধরি না বিয়া ভাঙি দি। তুই তো মস্ত বড় ভুল গইজ্জস। এইল্যা ভালা মাইয়া তুই এলাকাত পাবি? আচ্ছা, তাইলে আঁই আবার হতা হই চাইয়ুম। আবার সম্পর্ক ইবা কেন ঠিক গরা যায়। অনরা কেউ বিয়ার নামে উল্টা পাল্টা সমালোচনা গরিবেন। কারণ বিয়া ভাঙন অনেক গুনাহ। হতা হুনিয়েরে যাচাই বাছাই গরন ছাড়া বিয়া ন ভাঙিবেন। আঁরার ভিডিও যদি ভুল অয়, আঁরারে মাফ চাইবেন। আর ভালা লাগিলে শেয়ার গরি দিবেন। আসসালামু আলাইকুম।